বারো মঞ্চে উপবিষ্ট কেন্দ্রীয় কমিটির সেক্রেটারি জেনারেল, কার্যকরী সভাপতি, মঞ্চে উপবিষ্ট কেন্দ্রীয় কমিটির পদাধিকারী, রাজ্যিক, কেন্দ্রীয় সম্মুখে মোর দুজন সম্মানিত বন্ধু বেয়াপা। আমি রাজ্য হোক বা কেন্দ্র কমিটি হোক, যেবাকা সমাজর সমস্যা আছে, ওপে তড়িঘড়ি করিয়া সময় সাপেক্ষে মিটিং আহান সংগ্রাম করানি। ও মিটিংয়ে একমাত্র সিদ্ধান্ত লওয়া সমাজর হিতে। যে বছর আহান আগে কি পরিস্থিতি আছিল, কতিহান গভর্নমেন্টর লগে বা সামাজিক সংগঠনর লগে কাম করতে গিয়া কুম্পেই কুম্পেই কি ভালা প্রাপ্তি অসে, কুম্পেই হবা কাম করেছি, ঔতার কা সমাজে হুবহু হারপানির কা সময়ে সময় উপযোগী সংগঠনর মিটিং আহানি অর, ঔ সাপেক্ষে আজি কেন্দ্রীয় কমিটির তৃতীয় কার্যকরী সভা বক্তা হাতে যেগো যতগই বক্তা বক্তব্য থইয়া গেলাগা, উতা হাবি ব্যক্তিগত কারকা আগ্রহ খুশি সমাজর হিতে সমাজর কাজে থইয়া গেলাগা। যেবাকা আমি য়ারি আন্দোলন যেবাকা আমি করতে সবসময় মোর সম্পাদক গিরকে, রাজ্যিক সম্পাদক সাংগঠনিক গিরকর কথা মানো, এহান আমি মাতিয়ার এহান প্রত্যেক সভা সমিতি মি, মি শব্দ ত্যাগ করানিকা যেদিন হারপাসি মহাসভা হইয়া দেখি করে সেদিনের পর এ শব্দ মাতিয়ার মি শব্দ যাতে দূরেই করা হয়। আমি শব্দ গাইলে উপে নিজের লাভ বুঝো খানি ডাঙর। খানি কমজোরি হইলে উপে আত্মাও খানি ডাঙর। কাকে হান কাকে নুইয়। দ্বিতীয় নম্বর, আমি সমাজে করিয়া 15-20 গো বা 40 গো বা 50 গো, কেন্দ্রীয় হোক, রাজ্যিক হোক, কমিটি আহান করে দিয়া সংগঠনে আর সমাজে আহান চালানি যায়। ও জায়গা, ও কমিটি মানে কতিপয় আমি আগত গই মাতিয়া যে এরে চেয়ার আহানাত দিলাম, সভাপতি, সম্পাদক, কার্যনির্বাহী সভাপতি বা বিভিন্ন মেম্বারর পদাধিকারী নাম আছে, ও কালো দায়িত্ব। হাই হ্যাঁ, চিরাচরিত যাতা খাইতে গেলেগা, বেয়াপাই যে লেইতে আন করে গেছে, ও মতে আমি ও সাথে পরিবেশ আন করিয়া, এন পরিবেশ আন করিয়া। ডায়াসে পৌঁছিতাও কিতা, মুঙে মুঙে বহেসিতাও কিতা, আমি কিন্তু হাব্বি আগ, আকতা। তানুরে তাই উদ্দেশ্য আনি তাই লেইসিয়া, সমাজর লেইসিয়া করতে দায়িত্ব আর নিয়ামতা, তানুরতা। আমি বারো আমজনতা তাহলে চিন্তা করিয়া কোনো কই, কোন লেইসিয়া করতারা। ঔহান চিনানিকা আমি ডায়াসর বইয়া, বইয়া। ঔবে, মোরা নলেজ আইলাম মাত্র কথাহান। ঔবে, কতিপয় তো বহে নুয়ারিয়া। উহান নন আমি রাজ্য কমিটির তরফেত্ত মাপ চাউরি থাকিলে, ডায়াসর বহানি ঔহান ডাঙরহান নাগই। কাম করানিহান হাবিত্ত ডাঙরহান। এপেই কইয়া যে কাম করতে, আজি জিষ্ণু গিরকে যেতা কাম করিয়া যারগা, মোর রাজ্য কমিটি যেতা সাহায্য করিয়া যারগা, ঔতা যদি মোর, আমার যদি পদাধিকারী, রাজ্য কমিটির পদাধিকারী হাব্বিও যদি ঔ মনোবৃত্তিলো যদি কাম করিয়া যারগা, তাইলে সমাজর তো ক্ষতি খুব কম অইতই, সমাজর সুচিন্তা নিয়াম পারা এলাকা যত আছে, অত আরো বুঝতে পারতো। এহান রাজ্য কমিটি মাতুরিয়া নাগই, কেন্দ্রীয় এবং রাজ্য কমিটির আমার কর্মর ফলহান। এবাকা সংগঠন আইলা, সংগঠন করিয়া মি দেবে লাগি নাই। সংগঠনে সাংগঠনিক দৃষ্টিভঙ্গি থইয়া যদি আমি না চলিয়া, এবে প্রত্যেকই আমি হারপানি থক, সমাজে যেতাই লেইসি করতারা বর্তমানে, টোটোতে নুঙে কাম করতে বড় কঠিন। যেগই আরতারা উগই হারপাসি। মোর, আমার রাজ্য কমিটির অকরাত্ত শিলচরে এ লাগা গাঙে আমি হমইয়া গেলামগা রাজ্য কমিটিয়া। আজি 2 বছর পুরিয়া ফেব্রুয়ারি যেহেতু মার্চের ভিতরে নবগঠিত কমিটি হমইল। আজিকার দিনে এবে প্রতিবেদন আহান মোর সম্পাদক গিরকরে নিয়ম মানুহান, সম্পাদক প্রতিবেদন মানু করা নিয়ম মান। হংকর বুলিয়া মাতানির পরে এবে লেত্রেগা করে সে উল্টাই পাল্টাই আগর উহান পিঠিত পিঠর উহান আগে আগে গেল। এহান তো আনন্দ কি হয়? এহান দুষ, এহান মোর দুষ। এহান হংকরসে মোর দুষ না। মোর দুষ। সঠিক পথে মি চালানি নুয়ারেসু, তার সাথে হংকরিয়া দিয়া বাটা। আমার সম্পাদক বৃন্দাবন সিংহ গিরকরে এহান বাদ দিয়া, চারি পাতা বাদ দিয়া, লাস্টর পাতা পাকল, পাকল, হাবিহান বাদ দিয়া। ইকরেসে তা হাবিহান। না কথা না কথা। আগরহান পিঠি, পিঠিরান আগর। 2 বছরে রাজ্য কমিটিয়ে যেতা কাম করিয়া গেছে, আসামর বুকে পূর্বে রাজ্য কমিটি যেদিনেত্ত হমছে, আজি আমার টার্মহান পেয়া কোনোদিনও আমি সারে কাম করতে আমি না দেখছি। আমি যদিও আজি 40 বছর ধরিয়া মহাসভা লগে কাম করিয়া গিয়া, বেগ দিয়া দিয়া, এ গাঙর আমার মনোরঞ্জন ওঝার তরফেত্ত আমি আরম্ভ করেছিলাম বেগ বনি। এবাকা পেয়া বেগ বইয়া দিনানুবন্ধ আছি। কিন্তু ওদিনে পাছিলাম রাজ্য কমিটি, এবাকা রাজ্য কমিটি আকাশ আর পাতাল। গৌহাটি এগো, হিঙ্গারি বাগাদরে আসাম রাজ্য কমিটি হমনির লগে লগে গৌহাটি এগো শিলচর টাউন করেছিল। এই রাজ্য কমিটি শিলচর টাউন করেছিল। যেভাবে কথা কিন্তু শিলচর জায়গা সাথে আসাম রাজ্য কমিটিয়ে গৌহাটি এগো কোনো টেবিল বাদ না করেছে। কোনো টেবিল না, আসাম রাজ্য কমিটির চিঠি আহান না বসেগা, দাবি আহান না বসেগা, এসাদে কোনো বাদ না বসে। আসাম রাজ্য কমিটি এরে বাদ দাদানি আনে, কিহান থেকে আনতে গেলাম না? Registrar file of সোসাইটিত গিয়া বিভ্রান্ত অইল রেজিস্ট্রার। তা ভুল বুঝেছে, মারামারি জায়গা, আসাম রাজ্য কমিটি, তরুণ সিং নাগই আসাম রাজ্য কমিটি জায়গা তা। বারে বারে জানার পরে, আরে, রামকৃষ্ণ সিংহ সভাপতি, তরুণ সিংহ সভাপতি, আরাক নাংনার উপ সভাপতি, তিনগো সভাপতি। এরে বিভ্রান্ত লাগিল। এ বিভ্রান্ত লাগানি সমাজর সৌভাগ্য। কিয়া সৌভাগ্য? তার রিপোর্টিং মান দিলাম না আমি, তরুণ সিং কেন্দ্রীয় কমিটির সভাপতি নাগই, এবে রাজ্য কমিটির সভাপতি, এরে চা গিরক, তি রেজিস্ট্রার আগো, আসামর রেজিস্ট্রার আগো কি ভুল করছিল, এবে তি আর্গুমেন্ট দিয়া বেড়াছে। বিভিন্ন আর্গুমেন্টলো, আজিকার কেন্দ্রীয় কমিটির সভাপতি, আজিকার ডক্টর জেনারেল স্বপন সিংহ, আজিকার জিষ্ণু সিংহ, আজিকার বৃন্দাবন সিংহ, আজিকার লক্ষ্মীন্দ্র সিংহ, আজিকার রাজেশ সিংহ, আজিকার নীলমণি সিংহ, আজিকার বিশ্বজিৎ সিংহ, এতাই আসাম রাজ্য কমিটি প্রায় 47-48গো, কেন্দ্রীয় কমিটি 80-85গো, এর মধ্যে 15-20গো হাতে কোনো কাম করতে পারে না। কামতে যেগে যেগে কাম করতারা, গিয়ে কাম করতারা। আমি না বুঝিয়া, এগিয়ে দৌলতে সংক্ষেপে মি আনুকা, একদম ভুল কথা, এগিয়ে দৌলতে বর্তমান কেন্দ্রীয় কমিটির সভাপতির নেতৃত্বে আসাম এবং ত্রিপুরা, মণিপুর যে নেতৃত্ব জ্ঞানের তা সৌভাগ্য আমারতা, তা রুলিং গভর্নমেন্টর প্রতিনিধি আগো এবং এমএলএ যেতা আইতারা তা গিরকে নাম করে অন্য আমরা বলে ঘোরাইতারা এমএলএ। আমি কিন্তু করিমগঞ্জ জেলার এমএলএ আগো, এমপি আগো, যদিও বিষ্ণুপ্রিয়া মণিপুরী জাতে আনে নিবাসী, আজি দিয়ে টাকা আমি আনোয়ার গিরকর দৌলতে করিমগঞ্জ গিয়া যত সমস্যা আছে, সমস্যা মিট করে দেয়। কিয়াতে সমাজর যদি এ মিট করে দেয়, কিয়াতে আমার সমাজর দাবি জানা ইয়াতা সমস্যা গিরকে আগে লম করে দে, লম করে দে নি করে কিয়া আমার সমাজতে কতহান দাবি আছে, এতা কিয়া না কিয়া, এহানর কারণ না। এহানাত এক্স্যাক্টলি এসারে করানি লাগাছিল। ওয়ান আমার কথা, আজকাল দিনে ওয়ান কথা বুঝে যাবে এটা। আজিকার দিনে, আগেকার দিন তো গেলগা, যুগে যুগে যুগের পরিবর্তন, বহুত পরিবর্তন অইয়া আহে। পরিবর্তন, যে পরিবর্তন না আহে, ও হুতুগত যদি আমি না চলিয়া, তাইলে এই গভর্নমেন্ট লাগতো, এলে আমার দোকান সমাজে দাবি আদায় করা বড় কঠিন, টটরতে নুঙেই, বড় কঠিন। আমার দাবি আর বলবে, আকবর সে রামকৃষ্ণ দা, এবাকা কেন্দ্রীয় কমিটির সভাপতি। দিল্লিত গেলগা, কালি পরশু আমার কেন্দ্রীয় কমিটির সম্পাদক, কতদিন আগে গেলগা গ্রুপা কেন্দ্রীয় কমিটির কার্যকরী বা বিভিন্ন পদাধিকারী রাজ্য কমিটির তা সহ মিলিয়া গেলগা। গিরকে তো ফোন করিয়া আমি বাইর করে দেয়। আরে, এরা তা বাইর করে দিন বলে আজি COBC chief minister ফৌরানি মানবিকতার বিরুদ্ধে। ঠিক সংগঠনর সাংগঠনিক দিকটুকু যদি আমি হুতুগত যদি না আমি, তাইলে মি অসম্ভব, মি শব্দ ত্যাগ করিয়া আমি অইলে সংগঠনে আত্ম, মি আত্ম অনুরোধ করি, কেন্দ্রীয় কমিটির কার্যকরী সভার যত সদস্য ইউনিটেত্ত করিয়া কেন্দ্রীয় কমিটি পর্যন্ত যতই অসি, এতারাং হাবিরাং অনুরোধহান, গার্জিয়ান মানে, যদি গার্জিয়ান আমি না মানিয়া, ও, তোর বড় বড় প্রেসিডেন্ট অসে। রামকৃষ্ণ কথালো, রামকৃষ্ণ কথালো, ইলে উদ্ধার করা গেল। গিরিগিথানি, এসাদে প্রশ্ন আহে, আগ্য গার্জিয়ান মানে, যেভাবে রামকৃষ্ণ সিনহা মহাসভার চিফ হুইপ মরতাঙাই, এমপি মরতাঙাই, মিছাহান অইলে, হাসাহান অইলে, এহান মিছাহান বুললে, মিছাহান মাতানি, হাসাহান অইলে, এহান হাসাহান বুললে, উহান হাসাহান বুলানি। যদি এরে গতিহান আমি চলিয়ার, ঔপে, এরে গিরিগিথানি, পয় ফুলো বরা দিয়া, ফুলো হিসা দিয়া, দাবি আদায় করে, তা আদায় করতে, মি মোর হুরকাং অঙ্কিতর মাতুরিতা, সহজে আমি আদায় করে পারতাম না। নাইলে, এবাকাও আমি আজকাল মিটিংয়ে পরিষ্কার মাতুরি, যদি আমি গার্জিয়ান না মাতিয়া, এবাকাও আয়ত্ত করি আমি ঘোষণা করি গার্জিয়ান আগো, তাইলে সিওডিসি ফরওয়ার্ডিং আনতেছে, ফরওয়ার্ডিংএ থাকবে। ফরওয়ার্ডিংএ থাকবে। যদি গার্জিয়ান না মানিয়া, ও গার্জিয়ান যদি রামকৃষ্ণ সিনহা মহাসভার সচিব, চিফ হুইপ, তা যদি মাতে সমাজের কি উপাধি নে, হাত পিতা মিলে, উহান করলা, উহান অনিরাক্ত, ঔপে উহান করানি, ঝাপিয়া করানি, হাসা অর মিছা। ও আমি সহজে গভর্নমেন্ট আমি জিনিস আদায় করে পারতাম না, জাতহান চিন্তা করে পারতাম না। বারো, সংগঠনর লগে আর্থিক পান্ডার বাসন্তী খানি আনি সংগঠন করতে আর্থিক ছাড়া সংগঠন না। আমার কেন্দ্রীয় কমিটির সাধারণ সম্পাদক আনন্দ, বন্ধুবর আনন্দই মাতল, আনন্দই বাক্কা কথা না শিখাই দিল। বাক্কা কথা না মিটিং শিখাই দিল, আনন্দ আমি মাতলে, আনন্দ শিখাই না দিল। গিরিগিথানি, আপনি সদস্য আমার তা, আজি আমি পুঙ্খানুপুঙ্খ রণনীতি না। এতে আমি কোথাও মিটিং আন করিয়া না। ওবে আনন্দরে মাতা আমি আনন্দ খালি করা। ও লাইন কি মারবো না আমি। বইয়া, কোর কমিটি আন হমসে, ও কোর কমিটি আনে বইয়া, তোরা করে ফান্ড দেগো। ফান্ড, ফান্ড বুলিয়া 2000 অতিরিক্ত করি ফান্ড দেগো। করে থাকি তবে, এবাকা অধিবেশন আনা 4 লাখ, 5 লাখ, 7 লাখ। কেন্দ্রীয় কমিটির অধিবেশন হইয়া গেলগা। এবাকা তো ইয়ার ডেফিসিট আছে সমাজে। খালি তরুণ সিং প্রেসিডেন্ট বুললে নাই তো। মানু তারা কতি সামাল দিতে। এবাকা তো সামাল দিয়া। তি মিটিং কর, পাহাড় থেকে মিটিং কর, যেগই দাদের উভয় হাত, উভয় ভয় করতে গতি আনো। গতিকে আজিকার কেন্দ্রীয় কমিটির চিরপা সিদ্ধান্ত আনে না, ফান্ড বর্গতে। আজিকার দিনে সিদ্ধান্ত আনে না, কামর সিদ্ধান্ত আজি না। কোর কমিটি, কেন্দ্রীয় কমিটির সভাপতি গিরকরে আমি মানে অনুরোধ করবো আজি এহান ইয়োহান নাগই, এহান প্রস্তাব আকারে মাতুরিয়ান, অনুরোধ করে মাতুরিয়ান, আজিকার দিনে এমন কোর কমিটি হমনি, যে কোর কমিটি আনে, মিছা মানুরে হাসা বুলে পারানি, উসাদে উপাধি কোর কমিটি আনা, যে হমনি, দিল্লি ঠিক আছে তুমি। গিরকে যেহান মাতবে, গিরকে আজি যেহান মাতবে, ওহান আসাম রাজ্য কমিটি, কেন্দ্রীয় কমিটি যদি আমি মাতে পারি না, আসাম রাজ্য কমিটি অক্ষরে অক্ষরে পালন করতাম না। এই ওয়াদা আমি দিলাম গিরকে। উতালিয়া আর্টিকেল বান্নারগো ফাইনাল বারো রেজিস্ট্রেশন এবং দিল্লির ব্যাপারে যে কমিটি আন হমরগই আজি লিমিটেড কমিটি আন হমর দিয়া পুড়িয়ে সমাজর দায়িত্ব লইয়া আমি কাম করতাঙাই, এ ওয়াদা লইয়া সমাজর বুকে এ ওয়াদা লইয়া মোর বক্তব্য আর আগে চুটিয়া রবি মাতি আমার আসাম রাজ্য কমিটি ও মানে কাম লইয়া আমি বোধহয় কালি নাইলে পরশু পেইতাঙাই, মি তথাপিও ইতিহাস ভগবান আগে, মি মৌখিক আহান, আগামী রবিবার কিতাব করবই। করানির কথা কিন্তু না, চিঠি পেয়া কথা নিতাঙাই, মোর সেক্রেটারি এলাকা, দুগো আছি, তিনগো আছি, তানুর লগে খানি পাবলে আলোচনা করিয়া আমি আমার যেটা স্টেট কমিটির এক্সিকিউটিভ বডির মিটিংর ডেটটা ও দেতাঙাই, আজিয়ে সিদ্ধান্ত করতাঙাই, যে চিঠির বাবদে আমি খবর করিতাঙাই। সর্বশেষে আমি একটা অনুরোধ থাক, যেগো বক্তা দিয়ে আমি মাইক গোটাইয়া বিষ্ণুপ্রিয়া মণিপুরী, বাকি শব্দ না মাততে, বাকি শব্দ উচ্চারণ না করতে। এ আমি অনুরোধ করতে। বিষ্ণুপ্রিয়া মণিপুরী, লগে আর বাকি শব্দ আছে, ও না উচ্চারণ না করতো, ও শব্দ যাতে বিয়া বিয়া জোড়া রাজ্য কমিটির সভাপতি হিসাবে জোড়া কর্মী, ও শব্দ পাহুরিয়া আমার আনন্দদায়ী করবে লোকে, ও শব্দ যাতে আর উচ্চারণ না। এ আমি অনুষ্ঠানের সংক্ষিপ্ত বক্তব্য বিলম্ব করুন। আসাম রাজ্যিক সভাপতি হয়ে এবং বর্তমান।